악곰이 스티커놀이를 하고 있어요. 악곰이 어떤 스티커를 붙이는지 볼까요? 악곰, 안녕? 우리 냠냠동산에 함께 갈래? 냠냠동산? 응, 냠냠동산엔 맛있는 게 엄청 많아. 좋아, 같이 가자. 꼬미꼼, 꼬미꼼, 꼬미꼬미꼼꼼. 사슴아, 안녕? 안녕. 어, 배고파. 아하, 배고파? 사슴아, 우리와 냠냠동산에 같이 가자. 냠냠동산? 어, 거긴 맛있는 게 엄청 많거든. 좋아. 어? 이 길을 지나야 냠냠동산에 갈 수 있는데. 어떡하지? 내가 기운이 있다면 여길 뛰어넘을 수 있을 텐데. 내가 도와줄게. 스티커 팡팡! 사슴이 기운나게 할 수 있는 붉은 스티커가 필요해요. 같은 모양을 찾아서 붙여봐. 이건가? 스티커가 필요해. 스티커를 대파. 스티커를 대파. 스티커를 붙였다. 스티커 팡팡. 악곰, 뿔이 없는걸? 친구들도 함께 찾아봐요. 스티커를 대파. 스티커를 붙였다. 스티커 팡팡. 악곰, 꼬리가 길어. 이건가? 스티커를 대파. 스티커를 붙였다. 스티커 팡팡. 우와, 똑같다. 악곰, 잘했어. 우리 친구들도 정말 잘했어요. 사슴아! 악곰, 원숭아, 내 등에 타. 으악! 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 우리가 나무를 건넜어! 고마워! 얌얌 동산으로 출발! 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 이 길이 아닌가봐. 으악! 아, 꿈! 어쩌면 좋지? 숲속 길을 잘하는 다람쥐가 있으면 좋겠다. 다람쥐? 내가 도와줄게. 스티커 팡팡! 그림자를 잘 보고 같은 모양의 스티커를 찾아보세요. 같은 모양을 찾아서 붙여봐. 친구들도 악곰과 함께 찾아봐요. 스티커를 대빵 스티커를 붙였다. 스티커 팡팡! 난 똑똑한 원숭이 바나나를 좋아해. 그럼 이거? 스티커를 대빵 스티커를 붙였다. 스티커 팡팡! 난 멋진 뿔이 있는 사슴. 풀리플 좋아하지. 이건가? 스티커를 대빵 스티커를 붙였다. 스티커 팡팡! 나는 날친 다람쥐. 도토리를 좋아해. 악공, 잘했어. 으응? 우와, 다람쥐다! 나만 믿고 따라와. 악공 덕분에 동물친구들이 냠냠농산에 도착했어요. 악공 고마워. 악공 최고! 친구들도 최고! 꼬미꼼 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 꼬미꼬미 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 꼬미꼬미